안녕하세요. 수의학 심층 레뷰 팟캐스트입니다. 오늘은 비강 증상의 심층적 접근, 재채기와 코 분비물 진단 및 관리에 대해 김 교수님과 박 원장님과 함께 깊이 있게 알아보겠습니다. 이 주제는 임상 현장에서 정확한 진단 및 체계적인 치료, 프로토콜 수립의 필수적인 분야입니다. 안녕하세요. 김 교수입니다. 오늘 다룰 비강 증상의 심층적 접근, 재채기와 코 분비물 진단 및 관리는 일상 진료에서 흔히 마주치는 상황이지만 접근 방식에 따라 진단과 치료 결과가 크게 달라질 수 있는 중요한 주제입니다. 특히 감별 진단과 적절한 영상 검사 선택에 초점을 맞춰 상세히 논의해 보겠습니다. 안녕하세요. 박 원장입니다. 저도 현장에서 이런 케이스를 자주 만나는데 실제 임상에서는 신속한 의사결정과 정확한 검진이 매우 중요합니다. 오늘 이론과 실제 적용 사이의 간극을 메우는 유용한 논의가 되길 기대합니다. 그럼 먼저 비강질환의 기본 개념과 임상적 의의부터 살펴보겠습니다. 비강 질환은 재채기와 코 분비물로 임상에서 주로 나타나는 증상입니다. 재채기는 상기도의 보호 반사로 코 내부의 수용체가 화학되어 든 물리적 자극에 반응하여 발생하며 이로 인해 환자의 코 분비물이 맑은 점액성, 고름성 또는 혈액을 동반할 수 있습니다. 이러한 분비물의 성상은 감별 진단의 중요한 단서가 됩니다. 실제 임상에서는 예를 들어 고양이의 경우 상기도 바이러스 감염 후 비정상적인 코 형태와 2차 세균 감염이 자주 발생하며 강아지에서는 외상, 이물질 또는 치과 질환과 관련된 비강 분비물의 변화가 관찰됩니다. 따라서 각 동물의 연령, 품종, 병력 및 환경 요인 등을 종합적으로 고려하는 것이 중요합니다. 임상 핵심 포인트는 분비물의 색상, 점도, 증상의 발현 시간, 그리고 동반 증상이 무엇인지 세밀하게 평가하는 것입니다. 이를 통해 외상, 감염, 알레르기 또는 종양 등 다양한 원인을 체계적으로 감별할 수 있습니다. 교수님, 이런 상황에서 가장 효과적인 진단적 접근법은 무엇인가요? 효과적인 접근법은 우선 철저한 병력 청취와 신체 검사를 통해 환자의 상태를 파악하는 것입니다. 이후 기본 방사선 촬영을 시작으로 CT 스캔, 필요시 MRI와 내시경 검사를 통해 보다 정밀한 평가를 진행하는 단계별 진단 전략이 필요합니다. 또한 브라키세팔릭 품종과 같은 특정 품종의 해부학적 특성도 반드시 고려해야 합니다. 현장에서 빠른 결정을 내려야 할 경우 초기 검사와 함께 보호자와의 충분한 소통을 통해 증상의 경과를 면밀히 파악하는 것이 매우 중요합니다. 비강 세척, 코 수압, CBC 및 화학 패널 검사 등을 통해 전신 상태를 평가하고 내시경 검사를 통한 확진으로 이어지는 경우가 많습니다. 진단 과정에서 임상 핵심 포인트는 이물질의 위치, 증상의 일직성 또는 양측성, 그리고 분비물의 특성을 면밀히 평가하는 것입니다. CT 스캔은 미세한 구조 변화를 감지하는 데 탁월하며 MRI는 추가 정보를 제공할 수 있는 보조 도구로 활용됩니다. 그럼 이제 치료적 접근에 대해 논의해보죠. 치료적 접근은 원인에 따라 달라집니다. 비감염성 염증성 질환의 경우 항염증제와 항생제를 병행하며 이물질이나 양성 중양의 경우는 내시경적 제거 또는 수술적 개입이 필요합니다. 예를 들어 항생제 투여는 밀리그램 퍼 킬로그램 단위로 계산되어 보통 2주에서 4주간 투여하게 됩니다. 실제 임상에서는 노령 동물이나 기저질환이 있는 환자의 경우 약물 용량 조절과 치료 기간을 신중하게 결정해야 합니다. 또한 보호사와의 상담을 통해 장기 관리 및 예상 치료 비용 등을 충분히 설명하는 것이 필수적입니다. 치료 시 임상 핵심 포인트는 항염증제 사용 전 감염 가능성 평가와 내시경 검사 후 조직 검사를 통한 정확한 병리학적 진단입니다. 치료 후 정기적인 영상 검사와 임상 검진을 통한 체계적인 모니터링도 매우 중요합니다. 모니터링과 예후 평가는 어떻게 이루어져야 할까요? 모니터링은 정기적인 임상 검진, 영상 검사, 그리고 혈액 검사를 통해 전신 상태를 주기적으로 평가하는 것입니다. 코 분비물의 변화, 호흡붐 개선, 전신 상태의 안정성 등을 주요 평가 항목으로 삼고 보호자와의 지속적인 소통도 중요하게 진행되어야 합니다. 현장에서는 치유 효과가 나타나지 않거나 증상이 재발 가능성을 염두에 두고 대안적 접근법과 추가 검진 옵션을 마련해 두는 것이 중요합니다. 이러한 유연한 접근법이 때로는 예상치 못한 문제를 해결하는 열쇠가 되기도 합니다. 또한 보호자와의 소통을 통해 최신 검사 기법 및 치료 전략에 대한 정보를
지속적으로 공유하는 것도 임상 핵심 포인트 중 하나입니다. 최근 연구에서는 비강질환과 관련된 면역 반응 및 유전자 변이를 기반으로 한 새로운 치료법이 제시되고 있습니다. 복잡한 사례나 특별한 상황에 대해서도 이야기를 나눠볼까요? 복잡한 사례에서는 체계적인 문제 해결 접근법이 필수적입니다. 만성 비염이나 재발성 코 분비물의 경우 반복 검사와 추가 영상 검사를 통해 진행 상황을 면밀하게 평가해야 하며 환자 개개인의 상태를 세심하게 분석하는 것이 중요합니다. 제가 경험한 한 사례에서는 초기 검사에서 미묘한 구조 변화만 보였으나 반복 CT와 내시경 검사를 통해 결국 미세함을 확인할 수 있었습니다. 이 사례는 초기 진단의 한계와 반복 검사의 중요성을 명확히 보여줬습니다. 그런 경험은 임상 능력을 향상시키는 데 큰 도움이 됩니다. 또한 단순한 재채기가 때때로 전신 질환의 첫 징후일 수 있다는 점을 항상 염두에 두어야 합니다. 이러한 교훈은 향후 진단 및 치료 개선에 큰 영향을 미칩니다. 교수님, 박 원장님께서 이런 사례와 관련된 재미있는 경험이나 유머러스한 일화가 있으신가요? 한 번은 계속되는 재채기로 보호자분께서 우리 아이 코에 숨은 비밀이 있나요? 라고 농담하신 적이 있습니다. 결국 내시경 검사로 이물질을 제거하며 웃음과 함께 중요한 교훈을 얻은 기억이 납니다. 하하, 정말 유쾌한 일하네요. 이런 경험은 임상 현장에서 긴장을 풀어주면서도 중요한 통찰을 제공합니다. 이제 최신 연구 동향과 미래 방향에 대해 이야기해 보겠습니다. 네, 최신 연구 동향과 미래 대응 전략에 대해 들어봅시다. 최신 연구 동향으로는 비강 질환과 관련된 면역 반응 및 유전자 변이에 대한 연구가 활발히 진행되고 있습니다. 예를 들어 특정 바이러스 감염 후 코 점막의 변화와 관련하여 새로운 치료 타깃이 제시되고 있으며 이는 임상 적용에 큰 의미를 가집니다. 앞으로는 더욱 정밀한 영상 기술과 분자 진단 기법이 도입되어 조기 진단 및 맞춤형 치료가 가능해질 것으로 기대됩니다. 현장에서는 이러한 혁신적인 검사 기법의 도입에도 비용이나 장벽이 따르지만 점진적 적용을 통해 결국 환자 치료에 큰 발전을 가져올 수 있습니다. 최신 기술의 도입은 임상 성공률을 높이는 데 중요한 역할을 합니다. 좋은 말씀 감사합니다. 임상 핵심 포인트는 새로운 기술과 치료법을 환자의 특성에 맞게 유연하게 적용하는 것입니다. 우리의 최종 목표는 환자의 삶의 질을 개선하는 데 있으므로 지속적인 학습과 업데이트가 필요합니다. 오늘은 비강 증상의 신증적 접근 재채기와 코 분비물 진단 및 관리에 대해 깊이 있게 알아보았습니다. 정말 풍부한 정보와 통찰을 얻을 수 있었습니다. 마지막으로 오늘 내용을 요약해 주시겠어요? 오늘 우리는 비강 증상과 관련하여 재채기와 코 분비물의 다양한 원인, 진단적 접근, 그리고 치료 전략에 대해 심층적으로 논의했습니다. 핵심 내용으로는 철저한 병력 청취와 임상검진, 체계적인 영상 및 내시경 검사, 그리고 맞춤형 치료 및 정기적인 모니터링 전략을 다루었습니다. 특히 환자 개개인에 따른 유연한 접근법의 중요성이 재확인되었습니다. 현장에서 적용할 수 있는 핵심 포인트로는 초기 증상의 철저한 평가, 영상 검사를 통한 명확한 진단, 그리고 보호자와의 효과적인 소통을 통한 지속적인 모니터링이 있습니다. 이러한 접근법은 재발 방지와 환자 치료 결과 개선에 크게 기여할 것입니다. 김 교수님, 박 원장님, 오늘 귀중한 시간 내주셔서 감사합니다. 청취자 여러분도 함께 해주셔서 감사합니다. 다음 시간에는 또 다른 주제로 찾아뵙겠습니다. 다음 시간에 뵙겠습니다.